脖子僵硬的，转动咔咔响，这里有个大包包的。今天跟着我做这一套运动，全套的颈椎操。1个周之后，一定会回来感谢我的。记不住，先收藏点赞，赶快跟着练起来。第一个动作，上下耸肩，20个一组，做2组。第二个动作，前后绕肩，20个一组，做2组。第三个动作，开肩仰头，20个一组，做2组。第四个动作，高位下拉仰头，20个一组，做2组。第5个动作，侧转点头。第6个动作，摸肩绕肘，20个一组，做2组。第7个动作，大鹏展翅，20个一组，做2组。最后个动作，扶肩仰头，完成20次。一定记得点赞收藏，赶快跟着崔老师练起来。